हाँ, नमस्कार, आप सब मन के मोर यूट्यूब चैनल में मैं फिर से welcome जनाती। आज के वीडियो में हम देखाबो आदिवासी বা চাহ জনগোষ্ঠী समाज के একটা অভিন্ন অঙ্গ কোঁৱৰ সমাজ। তো के वीडियो में মই দেখাবো কোঁৱৰ সমাজ के প্ৰতিষ্ঠা দিৱস। তো আজ যেহেতু 26 মার্চ আর এই 26 মার্চ দিনটা में কোঁৱৰ সমাজ के प्रतिষ্ঠা दिवस प्रत्येक বছরে উদযাপন করা হয়। তো चला, কোনো देरी नहीं करेंगे, आज के वीडियो का आरंभ हो। तो हम अभी जाते हैं गाड़ी में। तो शिवसागर जिला समिति के उद्योग में और আমগুৰি আঞ্চলিক সমিতি तथा बड़गांव, बागजान और तीन बस्ती के उद्योग में जोटा नीचे कोंवर समाज के प्रतिष्ठा दिवस उदयापन करे के लिए थोड़ा पीछे जाए। तो फाइनली हम आज पहुंच गए আমগুৰি बागान। थोड़ा देखा, कोंवर समाज में गोतिया आले सबसे पहला लोटा पानी দেখায়। তো এই যে লোটা পানি আগে দিয়ে গেট में রাখছে আর মই थोड़ा এই দৃশ্য মই আগে দিয়ে দেখাই দিচ্ছি। गौड़ समाज में जी कोनो कार्यसूची करे के आगे सबसे पहले बाड़ादेव की पूजा करे। बाड़ादेव की पूजा करे वास्ते जे बैगा मन के सम्मान जनाते। बाड़ादेव माने गौड़ समाज में शंकर भगवान के बाड़ादेव बोल के पूजा करा है। बाड़ादेव माने सबसे ज्येष्ठ देवता के यह सम्मान जनाते छे। मन बाड़ादेव की पूजा करबो और बाड़ादेव की पूजा करा पीछे हमन के बाकी कार्यसूची मन के आरंभ। तो हमन के बाड़ादेव के पूजा हो गई। अभी हमन के পতাকা উত্তোলন কাৰ্যসূচী আৰম্ভ কৰি। তো এই যে বিষয়ববীয়া সব পতাকা উত্তোলন কাৰ্যসূচী নিয়ে আগবাঢ়িছে। এই যে গৌড় সমাজকে পতাকা লহরাই দিয়েছে। 7টামান কৈছে আমাৰ ঘৰ সমাজৰে। আমাতকৈ যেমন কৰ্মকৰ্তা ৰহি 2011 চনতে আছে, আমাকে কৰ্মকৰ্তামান ভাল আমাকে পদক্ষেপ নিয়ে যেহেতু আমাৰ যেহেতু এখানে প্যাকেজ সমাপ্ত হয়, ইয়ার হিসেবে স্মৃতি তো চলো, আমরা স্মৃতি কার্যসূচি में थोड़ा দেখাবো। এখন খাই খুৱাব লাগে নে খাব লাগে। और सांस्कृतिक शोभा यात्रा के हमनी के उद्घाटन करी हमन के सेंट्रल कमेटी के सांस्कृतिक संपादक बाबुल। বেনাৰটো বেছি পাছত থাকি গৈছে। जाते। बहुत लंबा है। गाओ छो। আমাৰ বৰ সমাজকে সাংস্কৃতিক বা পৰম্পৰাগত নৃত্য গীতকে মধ্যে কাঠি নৃত্যটা হয়ে গেলে একটা অন্যতম। যেহেতু মই এটা কহে নি চাহব যে কাঠি নৃত্যটা গড় সমাজকে হতে গিয়ে, কিন্তু কাঠি নৃত্যটা গড় সমাজকে ব্যক্তিগুলাই কাঠি নৃত্যটাকে বজায় রাখছে। জন জন জায়গাগুলো গড় সমাজ আহে, ওই জায়গাগুলো কাঠি নৃত্যটা পাবায় আৰু গড় সমাজকে কাঠি নৃত্যটাকে বজায় রাখছে। আর কাঠি নৃত্যটাকে काफी नृत्य में हमार भाषा के गान भी आहे तो बजना भी आहे। काफी नृत्यটা গড় সমাজকে ব্যক্তিগুলাই বজায় রাখছে, বজায় রাখছে। जितना দীঘলীয়া কার্যসূচী রহে, এই কার্যসূচী में সময়টা থোড়া কম হলে, যেহেতু কাৰ্যসূচী আদায় করতে করতে এনেকৈ টাইম বহুত পাৰ হৈ গ'লে আৰু আন্ধাৰ হৈ যোৱাৰ কাৰণে মই ভালকৈ দেখাই নাই পাৰতি। তো মই আজকে ভিডিওটা এতনা কামে সমাপ্ত করবো। যেহেতু ভিডিও যদি ভাল লাগে তো লাইক করবা, কমেন্ট করবা, শেয়ার করবা। और गोंड समाज के एरकम इंटरेस्टिंग वीडियो गिला बा सांस्कृतिक परंपरा के वीडियो गिला पाइकले होले मोर चैनल ला सब्सक्राइब करे के नहीं भूलाबा। जोहार।